ఓ అంటావా మావా, ఓ అంటావా మావా. అంకుల్, ఆంటీ గారు, అంకుల్, ఆంటీ గారు, అంకుల్, ఆంటీ గారు. తలుపు తీసుందండి, ఎవరు లేరా? ఓ అంటావా మావా, ఓ అంటావా మా. అరే ఎవరు లేరండి? అంకుల్, ఆంటీ, ఏం సార్ నాకు ఎవరు లేరు, కనిపించట్లేదండి. ఏంటి ఎవరు మాట్లాడుతున్నారు? ఎక్కడి నుంచి వాయిస్ వస్తుంది? ఏంటిది? ఎక్కడి నుంచి వస్తుంది? ఎవరు లేరు, ఎవరున్నారు? డోర్లో ఎవరున్నారు ఈ రూమ్లో? ఎక్కడి నుంచి వస్తుంది అసలు వాయిస్? ఇది ఎక్కడ ఎవరు లేరు? అరే బాబోయ్, అయ్యి బాబోయ్ ఏంటిది? అరే బాబోయ్ ఎవరు కనిపించట్లేదు. ఎక్కడి నుంచి వస్తుంది ఈ వాయిస్? అర్థం కావట్లేదు. అమ్మ బాబోయ్. అంకుల్ ఆంటీ గారు ఏమైంది ఇంట్లో అసలు? అరే ఎవరు లేరండి ఇంట్లో. అరే అంకుల్ ఆంటీ గారు ఏమైంది ఇంట్లో అసలు? ఎవ్వరు లేరు అసలు, ఒక్కరు కూడా ఇంట్లో. ఏమైనా అయిందా? అరే భయం అవుతుందనా అన్న. సారానా? హలో, ఎవరైనా ఉన్నారా? అంకుల్ గారు, అన్ని డోర్లు నెతికాను, ఎవరు లేరు. బాబాయ్ కొంపది దెయ్యం ఏంటి? ఊ అంటావు అంటే దెయ్యం వచ్చింది. నాన్న దెయ్యాలి ఫస్ట్ టైం అని, ఎప్పుడు సినిమాల్లో అట్లా తప్ప రియల్ గా చూడలేదు. భయం వెళ్ళిపోతాం సార్ ఇక్కడికి వెళ్ళి. అవి బాబాయ్ డోర్ కూడా రావట్లేదు. అయినో ఈ బాబాయ్. అరే బాబా నన్ను వదిలేండి అయ్యారే. నేనే పెద్ద దెయ్యాన్ని, నేనే పెద్ద పిరిగా కూడా పెట్టరా నువ్వు? అమ్మాయితో అయితే ఓ ఇష్టం మానేస్తావేంటి? అదే నీ సంగతి దోలు తీస్తావురే. నేను స్విచ్ చేస్తాను ఇక్కడ. అమ్మ బొమ్మాలి, నువ్వు ఆగాలి, నువ్వు రారా. చెప్తా ఉంటే కంగారు పడక మరి. నాకు అసలు సంగతి ఒక సెకండ్ మీరు లేట్ గా వచ్చింటుంది, అక్కడ పోసేద్దాను. నువ్వు పోసేస్తావరా? కింద అంబులెన్స్ కూడా రెడీ పెట్టాను నేను. మన అంబులెన్స్ లో ఇవన్నీ ఉన్నాయి, బేదర బాక్సులు అన్ని మనకి ప్రియా. నాకు అసలు అది ఏదో తెలుసా నీకు? స్విఫ్ట్ ఇదిగో చూడు, నీ కోసం బొమ్మ తెప్పించాను రా. సారా అన్న బొమ్మ తెప్పించాడు ఆన్లైన్ లో, చూడు ఇదిగో. ఏంటండి ఇది బొమ్మ? మాట్లాడే బొమ్మ. ఇప్పుడు వరకు మాట్లాడింది ఇదేరా నీతోటి. నేను మాట్లాడ దీంతో నీకు పాటలు గట్లా అన్ని వినిపిస్తాను. కూల్ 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 అవు. నేను ఏమంటదా రారాయ అంటే నువ్వు అందరినీ రారాయ దర్శకు రారాయ అంటావు. మరి అది ఇవాళ బొమ్మ వచ్చింది రారాయ WTF రారాయ. హాయ్ గైస్, అందరికీ నమస్తే. వెల్కమ్ టు సారా ఫ్యామిలీ బ్లాగ్స్ అనమాట. ఈ క్యూట్ లిటిల్ ఒక టాయ్ ని కొన్నాం అనమాట మేము. మాట్లాడిస్తావా నన్ను? గ్యాప్. సో గాయస్ ఇదేంటంటే మనం మాట్లాడింది రిపీట్ చేస్తుంది అనమాట. ఇది వచ్చేసి 800 రూపీస్ అనమాట. సరదాగా ఆన్లైన్లో తీసుకున్నాం. సో దీంతో ఇలాగా నీ గురించి నువ్వే చెప్పుకుంటున్నావా? సరిపోయింది. సో గైస్ ఇది దీంతో ఇప్పుడు WTFని భయపెట్టావు అనమాట ఇందాక. అండ్ సర్లే భయపెట్టావులే, మాట్లాడి కొంచెం. సో గైస్ ఇదైతే మనం మాట్లాడట్లేదు అనమాట. ఇప్పుడు దీంతో కాసేపు చిన్నగా ఫన్ అయితే చేద్దాం. అండ్ మన ఛానల్ అయితే వచ్చేసి 100K దగ్గరలో ఉంది. చెప్పని అని తల్లి ఆగు, ఒక్క నిమిషం ఆగు. 100K దగ్గర ఉంది గైస్ మన ఛానల్ అయితే కనుక. ఇంకా 2000 సబ్స్క్రైబర్లు మాత్రమే అనమాట. గుడ్డిపాటు తప్పండి, లైక్ అండ్
ఇచ్చి కట్టరా బాబు. కానీ నీ వాయిస్ ఇంట్లోనే బాగుంది తెలుసా అమ్మా. 100K చేసేయండి గైస్. లైక్ చేసి సబ్స్క్రైబ్ కొట్టండి. సో గైస్ ఇది ఫన్ గా ఉంటుందని చెప్పేసి పర్చేస్ చేసాను అనమాట. ఇది రేట్ చెప్పా కదా 800 మాత్రమే. తమన్నా బొడ్లా ఉంది గైస్, ఇది ఊపుతుంటే అదిగో. చెప్పు నీ డైలాగ్ చెప్పు. కిస్ స్మైలింగ్ గైస్ గుర్తుపెట్టుకొని మీకైనా తోపేర్లేరు. రాత్రి 78 అబ్బా అబ్బా పుంజొచ్చి పెట్టను కొడితే బేబీ జీజే రాస్తా పుంజు స్క్వాడ్. అయ్యే మొత్తం పగిలిపోద్ది. సో గైస్ దీంతో ఇప్పుడు డాడీ ఏదో ఫన్ చేస్తారంట, అది కూడా చూద్దాం. అండ్ లైక్ అండ్ సబ్స్క్రైబ్ పెట్టేసండి. ఇంకా మరిన్ని బ్లాగ్స్ వస్తాయి. నవ్వుతున్నావేంది? ఇప్పుడు డాడీ ఏదో మాడతారంట, దీంతో ఫన్ చేస్తారంట, మరి ఎంజాయ్ చేసేయండి. మరి మా ఊళ్ళో ఒక పడుచుంది దయ్యం అంటే భయం అన్నది. మా ఊళ్ళో ఒక WTF ఇందాక అల్లిపోయాడు. చెమ్మ చెక్క చెమ్మ చెక్క చెమ్మ చెక్క మల్లె మొగ్గ మల్లె మొగ్గ మల్లె మొగ్గ. పాట పాడరా తొక్కలో కూడా పాడా. రింగ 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 రింగారే. దాన్ని నడుపు తగ్గట్టు ఊపున్న పాట అంటే పాడరా. పువ్వై పువ్వైంటాడు ఆటమో పర్రాగో. కానీ మీ అందరిదానికన్నా మమ్మీ నవ్వు బాగా ఇమిటేట్ చేస్తుంది. అది మమ్మీ నవ్వు అయితే క్రేజీ ఇమిటేషన్ అసలు. నవ్వమ్మ సార్ ఓలే నవ్వు. చిరునవ్వుల తొలకరిలో మారు మల్లెల నెలలో. అయ్యో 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 పాట పాడు పాట పాడు నువ్వు మంచి పాట. ఏం పాడు పాడవాడు. చెప్పానా మమ్మీ వాయిస్ చాలా బాగుంది సార్. అసలు ఇందులో క్రేజీ ఉంది మమ్మీ వాయిస్ అయితే. పాడు చెప్పండి అయితే. జాబిల్లి పిలిచేను నిన్ను నన్ను ఓ అబ్బో నీకంత సిగ్గేల బాల బావా నన్ను చేరలేవా. ఇద్దరు వాయిస్ వస్తుందా నా చూసా. ఇద్దరు వాయిస్ వస్తుంది. ఇద్దరు వాయిస్ నువ్వు పాడితే నీ వాయిస్ కూడా వస్తుంది. పాడు పాట ముగ్గురం కలిపి పాడతాం చూడు. ఏంద్రా ఊ అంటే ఊ అంటాడు పెద్ద సార్. అదే లంజమొండ ఆగవే బాబోయ్ చేత్తమొండ. తిట్టేస్తున్నారు. మరి నువ్వు పాడరా. ఇది చూసావా ఆ మాట మటుకు మాట్లాడలేదు. 18+ ఫిల్టర్ చేసింది. ఫిల్టర్ చేసింది 18+. పూలు గుసగుసలాడేనని జతగూడేనని గాలి ఈలలు వేసేనని సైగ చేసేనని అది ఈ రోజే తెలిసింది. బాగానే వస్తుంది. ఓకే కీస్ ఫైలింగ్ గుర్తెట్టుకోండి. మీకన్నా తోపేరు లేదు. అదే మన కొత్త ఛానల్కి అయితే లోగో పెట్టాం గాయస్. లోగో చూడండి కొత్తగా క్రియేట్ చేసాం. కొత్త ఛానల్కి అయితే మన ఫ్యామిలీ లాస్కి అయితే ఒక లైక్ అండ్ సబ్స్క్రైబ్ చేసేయండి. కొత్త ఛానల్ అంటే మళ్ళీ వేరే ఛానల్ అనుకుంటారు. ఈ ఛానలే ఫ్యామిలీ లాగ్స్. ఈ లాగ్స్ లో
ఈ లాస్ట్ చూసిన అందరూ కలిసి ఒక లైక్ అని సబ్స్క్రైబ్ చేసేయండి. కీస్ పైన కూర్చోట్టుకోండి, మీకైనా తోపు ఎవరు అన్నట్టుగా అయిపోరా అంతే. ఓకే ఓకే టాటా బై బై సీ యూ గుడ్ నైట్. పూలు గుసగుసలాడేనని జతగూడేనని పూలు గుసగుసలాడేనని జతగూడేనని Let's go, let's go.